그 병실의 고요함이 아직도 내 귓가에 맴돌아. 몇 주가 지났지만 시트가 피부에 달라붙던 느낌, 소독약 냄새가 공기 중에 스며들던 그 무거움, 그리고 상실의 무게가 여전히 나를 짓누르고 있어. 14주 동안 내 안에 품었던 희망이 한밤의 출혈과 공포 속에 사라져 버렸지. 간호사가 내 손에 부드럽게 손을 얹으며 입을 움직였지만 그 말은 들리지 않았어. 중요한 건 그곳에 있어야 할 심장 소리가 들리지 않는 그 고요함뿐이었어. 집에 돌아온 후에도 그 고요함은 나를 따라다녔어. 집은 깔끔하고 변한 게 없어 보였지만 어디를 봐도 잃어버린 미래의 잔상들이 보였지. 커피 테이블 위에는 아직도 아기 가구 카탈로그가 놓여 있었고 그 윤기 나는 페이지에 내가 잉크로 동그라미 친 요람과 흔들의자가 있었어. 침실 구석에는 접힌 아기 옷더미가 그대로 놓여 있었고 그게 나를 비웃는 것 같았어. 감히 꿈을 꾸었다는 이유로. 사람들은 시간이 모든 상처를 치유한다고 해 동정 카드에 적힌 그 말을 보며 나는 생각했어. 아니, 시간은 치유하지 않아. 그냥 상처 위에 먼지를 덮을 뿐이야. 그 무게의 기침이 날 때까지 나는 아이를 잃은 슬픔뿐만 아니라 모두가 아무 일도 없었던 듯 넘기려는 태도에 슬퍼했어. 그들의 침묵과 공허한 위로가 내 고통을 지우려는 듯했지. 상실 자체가 아니야. 그 후의 고독이 문제였어. 저녁 식탁에서 슬픔이 나와 마주 앉아 있는데 다른 사람들은 날씨 이야기로 웃고 떠들었지. 장례식 후 일주일쯤 시아버지 박성호 씨가 찾아왔어. 동네 빵집에서 산 설탕이 잔뜩 묻은 도넛 상자를 들고 카운터에 내려놓고 헛기침을 하며 내 눈을 보려 애썼지. 아직 젊으니까 지은아. 또 기회가 올 거야. 이런 일은 일어나기 마련이야. 단호하게, 거의 강의하듯 말했어. 나는 이해에 바르게 고개를 끄덕였지만 속으로는 그 말이 더 깊이 파고들었어. 그에게 내 상실은 그냥 작은 실수, 다음 기회로 넘길 수 있는 거였지. 잔인하려던 건 아니었을 거야. 스스로 그렇게 말했지만 잔인함은 항상 날카로운 이빨을 드러내는 건 아니야. 때론 위로의 옷을 입고 오지. 그날 저녁 남편 민호가 퇴근해서 들어오자 성호 씨가 그의 등을 툭 치며 말했어. 신은 주시고 신은 거두시지. 그냥 턱을 치켜들고 버텨. 목소리가 안정적이었어. 나는 소리 지르고 싶었어. 당신이 말하기는 쉽지. 자식도 손주도 있는 사람인데. 나는 조용히 앉아 냉장고 소리를 들으며 그의 말이 내 딸을 인내의 교훈으로 줄이는 걸 참았어. 우리 문화에서 강함은 얼마나 빨리 일어나느냐로 측정되지 얼마나 깊이 사랑하고 얼마나 오래 애도하느냐로가 아니야. 기성세대는 넘기자라고 하지만 나에게 넘기는 건 지우는 거였어. 젊으니까 다시 해보라는 말은 내 아이가 중요하지 않다는 뜻처럼 들렸어. 실패한 시도일 뿐 기억할 가치 없는 생명처럼. 성호 씨가 자갈기를 밟으며 떠나는 걸 보며 나는 더 작아진 기분이었어. 그에게만 화가 난 게 아니야? 모두가 내 고통을 깔끔하게 접어 서랍에 넣으려는 태도에 화가 났어. 내 슬픔은 그들의 대화에 자리가 없었어. 테이블에도 자리가 없었지. 추석이 다가오자 가족은 매년 하는 바비큐 파티를 열기로 했어. 콜럼버스처럼 한국에서도 전통이야. 집집마다 깃발이 걸리고 이웃들은 불꽃놀이를 준비하고 상점에는 빨강, 파랑, 흰색 종이 접시가 쌓여. 슬픔에 갇힌 채 자유를 축하하는 척 서 있는 생각만으로 속이 뒤틀렸어. 민호에게 안 가겠다고 했어? 부엌에서 그의 맥주 냄새와 세탁세제 냄새가 섞인 채로. 그는 카운터에 기대 팔짱을 끼고 피곤한 표정으로 말했어. 좋을 거야, 지은아. 집에만 갇혀 있었잖아. 그냥 웃고 햄버거 먹고 사람들 만나. 도움이 될 거야. 나는 고개를 저었어. 준비 안 됐어. 그들은 이 얘기하고 싶어 하지 않아.
그냥 척하라고 할 뿐이야. 그는 한숨을 쉬며 이마를 문질렀어. 가족은 그렇게 이겨내는 거야? 굳이 꺼낼 필요 없어. 그냥 섞여. 이미 내 결혼 생활의 배경으로 희미해진 나인데. 한국에서 모임은 겉모습이야. 모두 웃고, 이야기하고, 별빛 아래 핫도그 굽지. 고통은 문 닫힌 방에 숨기고, 스포츠나 날씨 같은 잡담으로 상처를 가려. 그날 밤 창가에 서서 이웃 아이들이 폭죽 불꽃을 피우는 걸 봤어. 그들의 웃음소리가 공기를 가르며 날카롭게 내 침묵과 부딪혔어. 그들에게는 얼마나 쉬운지, 잡았다가 잃은 기쁨이 얼마나 약한지 궁금했어. 바비큐 당일 아침, 집에 남아 문 잠그고 그들이 내 험담하는 걸 상상했어. 수진이 시아주버니 안에 속삭이며 내가 너무 약하다고 할 테지. 하지만 가면 웃으며 서 있어야 하고 이미 금간 도자기 인형처럼 날 볼 테지. 가슴이 두 갈래로 찢어지는 기분이었어. 가면 굴욕, 안 가면 약함. 지우는 두 종류의 선택. 엘리 비젤의 말이 떠올랐어. 피해자를 가장 아프게 하는 건 압제자의 잔인함이 아니라 방관자의 침묵이야. 그 말이 가슴에 메아리 쳤어. 침대 가장자리에 앉아 몇 주 전에 산 작은 신발을 들고 누군가 날 위해 말해주길 기다렸다는 걸 깨달았어. 하지만 내가 예상치 못한 방식으로 말해야 할지도. 거울 속 내 얼굴은 창백했지만 눈은 몇 주 만에 가장 날카로웠어. 슬픔은 사라지지 않았어. 결코 안 사라질 거야. 하지만 그 아래 더 단단한 게 맥동했어. 결의. 그들은 침묵이 항복이라고 생각해. 하지만 내 침묵은 약점이 아니야. 내 강함이 될 거야. 그 생각이 아침을 버티게 해줬어. 평범한 선드레스를 입었어. 아직 부드러운 배를 안 감추지만 날 숨기지도 않았어. 진실을 보게 하고 싶었어. 나는 지워지지 않았어. 하지만 이 모든 조용한 결의는 곧 시험받을 거야. 왜냐하면 유리잔이 부딪히고 그녀의 미소가 무시할 수 없는 상처를 새겼으니까. 오후 해가 여전히 높았을 때 민호와 나는 성호 씨 집에 도착했어. 거리에서 이미 웃음소리가 들렸어. 숯불 연기와 옥수수 굽는 달콤한 냄새. 현관 난간에 빨강, 흰색, 파랑 리본이 펄럭이고 아이들은 맨발로 잔디를 뛰어다녔어. 폭죽이 이미 켜졌는데 불꽃놀이는 밤에 시작할 텐데. 차에서 내리자마자 너무 많은 미소의 무게가 느껴졌어. 사촌들이 달려와 너무 밝은 목소리로. 지은이 왔네. 그들의 눈 뒤에 불편함을 숨기려는 듯 포옹은 빨랐지만 오래가지 않았어. 한국식 예의, 판단조차 설탕으로 감싼. 그 위장을 잘 알아. 위장일 뿐이야. 민호가 내 어깨를 쥐었다가 바로 사촌들 무리로 가서 맥주 쥔 채 야구 점수로 논쟁을 벌였어. 순간에 그의 등이 나를 향하고 목소리가 더 크게 울렸어. 세상이 변하지 않은 척 나는 혼자 서서 종이 접시를 쥐고 그릴 근처 여자들의 곁눈질을 모른 척했어. 숨을 쉬라고, 손을 가라앉히라고 했어. 진짜 공연은 이제 시작이니까. 앉을 때가 되자 메인 테이블 의자가 다 찼다는 걸 알았어. 거의 말하지 않는 사촌이 옆마당을 대충 가리켰어. 미안, 지은아. 여기 자리가 없네? 저쪽에 자리 마련했어. 이 목소리는 이해에 바르지만 눈은 안 마주쳤어. 그의 손을 따라보니 쓰레기통 옆에 접이 의자 하나가 끼어 있었어. 재활용통 2개가 넘치고 더운 열기 속 맥주병 냄새와 고기 포장지가 날카로웠어. 속이 내려앉았지만 미소를 짓고 그쪽으로 갔어. 의자에 앉자 금속 다리가 고르지 않은 테라스에 흔들렸어. 아이 목소리가 높고 순수하게 울렸어. 지은 이모는 왜 쓰레기 옆에 앉아 마당에 웃음이 터졌어. 아무도 고치지 않았어. 어른 몇이 어색하게 웃고 돌아섰어.
수치심이 뺨을 때리는 듯했어. 통들을 보며 반쯤 열린 뚜껑에 파리가 맴도는 걸 나는 더 이상 가족 테이블에 속하지 않았어. 쓰레기야. 이런 가족에서 테이블 자리는 지위를 말해. 성호 씨 옆은 누구? 그릴 그늘 자리는 누구? 내 자리는 명확했어. 안 속해. 음식에 집중하려 했지만 웃음이 들리고 접시가 부딪히고 사촌들이 마당 건너 소리치고 나는 쓰레기 냄새 옆에 앉아 있었어. 가슴이 아팠지만 표정은 무표정으로 유지했어. 이 가족에서 무너지는 건 항복과 같아. 그러자 운명이 칼을 더 깊이 찔러 넣듯 음료 쿨러 근처 목소리가 들렸어. 친척 2명이 레모네이드 따르며 속삭이지만 충분히 안 들릴 만큼 작지 않았어. 아마 지은이가 자신을 안 돌봐서 유산한 거 아닐까? 하나가 중얼거렸어. 다른 하나가 마당 건너 수진을 보며 손을 극적으로 배에 얹은 그녀를. 수진은 얼마나 건강해 보이는데 그 말이 7월 더위보다 뜨겁게 날 꿰뚫었어. 내 상실은 슬픔이 아니야. 실패로 재구성됐어. 부주의로. 내 비극은 험담거리, 내 비용으로 하는 교훈 이야기. 테이블 아래 주먹을 쥐고 손톱이 손바닥을 파고들며 눈에 따끔거림을 참았어. 읽은 구절이 떠올랐어. 내면을 죽이는 건 사람들이 면전에 한 말이 아니야. 안 듣는다고 생각할 때 한 말이야. 이제 완벽히 이해했어. 마당 건너 민호가 웃으며 머리를 젖혔어. 맥주를 높이 들고. 그가 내 몸이 굳는 걸 안 봤어. 아니면 안 보려 했나? 수지는 모든 중심에 주목을 받으며 빛나고 모든 눈이 그녀를 키웠어. 그녀는 왕비처럼 움직였고 쓰레기 옆에 앉은 나는 신하도 아니야. 수박 한 입을 억지로 입에 넣었어. 달지만 맛없고 표정을 중립으로 유지하려 애썼어. 하지만 깨달음이 타올랐어. 이 가족에서 침묵은 중립이 아니야. 투표야. 그리고 그들의 침묵으로 모두가 날 투표로 뽑아냈어. 수진이 잔을 들고 미소가 넓게 펼쳐지며 군중을 훑었어. 잔 테두리 너머로 내 시선이 마주쳤어. 순간 너무 길게 그녀가 다시 미소 지었어. 천천히, 의도적으로 이미 이겼다는 듯 유리잔 소리가 더 커지며 그녀가 일어섰어. 미소가 지는 햇빛 아래 밝게 칠해졌어. 쓰레기통 옆에 뻣뻣이 앉아 내 폰을 손에 쥐고. 맥박은 안정적이었어. 목소리도 안정적이었어. 왜냐하면 전혀 안 높였으니까. 필요 없었어. 그녀의 말이 그녀를 산채로 태웠으니까. 머리 위로 불꽃놀이가 폭발했어. 빨강과 금빛이 밤하늘의 스파크. 아래 소리와 메아리 쳤어. 그녀의 손이 떨리며 잔이 미끄러지며 테라스에 떨어져 불꽃놀이 빛을 받은 반짝이는 조각으로 산산조각 났어. 그 순간 밤은 이제 시작됐다는 걸 알았어. 녹음이 끝나고 수진의 목소리가 마당을 채운 후 처음으로 완전한 침묵이 내려앉았어. 피부에 스며드는 말보다 무거운, 비난보다 저주스러운 침묵. 먼 불꽃놀이가 갈라진 그림자를 테라스에 드리웠지만 아무도 안 움직였어. 아무도 안 말했어. 아이 목소리가 고요를 깼어. 수진의 10살 아들 민준이가 순수한 눈으로 엄마를 올려다봤어. 엄마, 그 목소리 엄마 거야. 질문의 순수함이 어른의 어떤 던짐보다 깊이 파고들었어. 수진이 얼어붙었어. 잔줄기를 쥔 손이 조여들었어. 얼굴이 창백해지다 붉어지며 부정과 붕괴 사이. 아이들은 정치 안에 그들의 질문이 모든 거짓을 꿰뚫지 손님들이 불편하게 움직였어. 중얼거림이 일었어. 한 여자가 맞아. 그녀 목소리야 라고. 한 남자가 틀림없어. 진실의 무게가 부정할 수 없었어. 변명은 들은 걸 다시 쓰지 못해 오수진이 미소 지으려 했지만 입꼬리가 떨렸어. 가면이 미끄러졌어. 아들 질문이 누구도 못한 방식으로 그녀를 무너뜨렸어.
그녀가 손을 뻗었지만 민준이가 뒤로 물러섰어. 혼란으로 젊은 얼굴이 흐려졌어. 순간이 늘어지며 취약하고 날카로워 유리 깨지는 소리로 산산조각 났어. 수진 남편, 준혁이 갑자기 일어나 의자가 돌 테라스를 긁었어. 와인잔을 너무 세게 내려놔 테이블에 폭발하듯. 조각이 흩어지고 붉은 와인이 흰 테이블보에 피처럼 튀었어. 헉소리가 터졌어. 손님들 일부가 뒤로 뛰고 다른 일부가 소리쳤어. 준혁 얼굴이 분노로 일그러졌어. 그래서 진짜야, 지목하며 목소리가 갈라지며 요구했어. 모든 게 수진이 급히 일어나 머리를 세차게 저었어. 아니, 제발. 왜곡됐어. 그렇게 들리지 않아. 그는 포효로 끊었어. 지금 나한테 거짓말하지 마. 군중이 다시 충격받은 침묵에 빠졌어. 사촌 하나가 주여 자비를 중얼거렸고 다른 하나가 준혁을 진정시키려 어깨에 손을 올렸지만 세게 뿌리쳤어. 나는 조용히 지켜봤어. 예상한 해체가 마침내 형태를 띠었어. 때론 성냥 안 켜도 돼. 연료가 어디 있는지 드러내기만 하면 돼. 준혁의 숨이 거칠었어. 주머니에서 차 키를 꺼내 테이블에 던졌어. 날카롭고 최종적 판결처럼. 끝났어. 이를 악물며. 모두 앞에서 날 모욕했어? 이 게임 안에 수진의 무릎이 꺾이며 의자로 무너졌어. 아니, 준혁아, 제발 하지만 말은 아무도 위로 안 하는 흐느낌으로 녹아들었어. 마당이 즉시 파벌로 갈라졌어. 손님 몇이 수진 옆으로 달려가 동정의 말을 속삭였어. 다른 이들은 고개를 저으며 그녀가 자초했다고 중얼거렸어. 험담이 준혁이 떠나기 전에 시작됐어. 각 속삭임이 그녀의 세심한 파사들을 또 갈라놓았어. 성호 씨가 통제를 잡으려 했어? 목소리가 마당을 가로지르며 혼란의 무게에 갈라졌어. 그만, 포효했어. 이 가족이 이웃 앞에서 찢어지지 않게 해. 하지만 과거의 권위는 사라졌어. 말은 무용하게 흩어졌어. 중얼거림, 긴장된 잔소리, 준혁의 출발과 불꽃놀이 폭음에 묻혔어. 나는 의자에 앉아 폭풍의 눈처럼 고요했어. 약점으로 오해된 내 침묵이 이제 어떤 연설보다 무거웠어. 이건 내 파괴가 아니야? 그들의 거야. 그들 손으로 쓴 읽은 인용이 떠올랐어. 진실이 나오면 문 두드리지 않아. 문을 부수지. 오늘 밤 수진의 목소리가 문을 넓게 부쉈어. 그녀가 손에 얼굴을 묻고 어깨를 떨며 흐느꼈어. 성호 씨가 다시 목소리를 높이려 했지만 아무도 안 들었어. 손님들이 흩어지기 시작했어. 마당을 떠나며 속삭임이 따라갔어. 일부는 고개를 저었고 일부는 내 눈을 피했지만 아무도 나에게 다가오지 않았어. 나는 천천히 일어나 마당 가장자리로 물러났어. 아무도 안 따랐어. 말할 필요 없었어. 내 침묵이 유일한 진술이었어. 불꽃놀이가 하늘을 붉게 물들일 때 이 가족의 쇼가 이제 타오르기 시작했다는 걸 깨달았어. 마당이 여전히 준혁의 출발로 진동했어. 그의 발소리가 전쟁북처럼 드라이브웨이를 울렸어. 수지는 의자에 무너져 어깨를 떨며 흐느끼고 친구들은 그녀를 위로할지 거리를 둘지 갈등했어. 불꽃놀이가 머리 위로 더 크게 터졌지만 빛은 가족을 삼킨 어둠을 숨기지 못했어. 성호 씨는 붉은 얼굴로 가슴을 들썩이며 수십 년의 가부장적 통제가 어떻게든 질서를 회복할 수 있을 듯 서 있었어. 그만 목소리가 혼란을 가르며 과거엔 최종적이었어. 오늘 밤엔 공허했어? 분노로 그는 그릴로 향했어. 날카로운 동작으로 뚜껑을 내리치자 금속이 울렸고 충격이 마당에 퍼졌어. 옆에 균형 잡힌 갈비 트레이가 미끄러져 넘어졌어. 기름이 열린 불꽃으로 쏟아졌어. 불이 즉시 솟아오르며 불꽃이 공기로 솟구쳤고 잿불이 테라스에 흩어졌어.
손님들이 비명을 지르며 뒤로 물러났어. 아이가 울며 엄마 품으로 끌려갔어. 누군가 물을 외쳤어. 혼란 속 나는 그냥 서서 불꽃이 더 높고 뜨겁게 타오르는 걸 봤어. 기름 아래 숨긴 게 그날 밤 본 거울이야. 비밀이 쌓이다 작은 타격으로 지옥불이 되기까지. 거짓의 집은 먼저 뒷마당에서 타오르지. 차갑고 확실하게 생각했어. 한국인들은 바비큐를 가족 결속, 여름 하늘 아래 웃음과 단합의 상징으로 말해. 하지만 오늘 밤, 이 잔치는 장례식이 됐어. 소리가 마당을 채웠어. 수진이 준혁의 버린 의자로 비틀거리며 돌아오라고 애원했지만 그는 오래전에 사라졌어. 성호 씨는 불에 욕지거리하며 고칠 수 없는 걸 고치라고 요구했어. 사촌들은 서로 험담하며 잘못된 편을 들었다고 비난했어. 그러다 갑자기 소리가 줄었어. 불이 물통으로 꺼지며 쉭소리. 연기가 테라스에 무겁고 매캐하게 굴렀어. 와인 잔이 엎어지고 반쯤 빈 접시가 더위에 굳었어. 준혁의 분노로 빛나는 깨진 유리. 논쟁 목소리가 주춤했어. 침묵이 무겁게 내려앉았어. 평화가 아니야, 패배야. 아무도 날 안 봤어. 모든 눈이 내 시선을 피했지만 그들의 침묵이 모든 걸 인정했어. 마하트마 간디가 말했어. 침묵은 말해야 할 때 비겁함이 돼. 그 비겁함을 주위에 봤어. 숙인 머리와 악문턱에 칠해진. 그들의 중립은 배신이었어. 이제 침묵은 고백이야. 나는 의자에 기대 지켜봤어. 수진이 앞으로 구부정이 흐느끼고 성호 씨가 갇힌 짐승처럼 서성이며 아무도 안 따르는 반쯤 명령을 짖었어. 이모들이 일찍 가자고 속삭이며 아이들에게 물건 챙기라고. 이웃들이 게이트로 슬쩍 빠져나갔어. 스캔들에 더 이상 관여 안 하려. 민호는 울타리 옆에 주저앉아 맥주를 쥔 채 이내 눈을 안 마주쳤어. 술이 그의 수치를 익사시킬 듯 홀짝였지만 안 될 거야. 그의 침묵이 어떤 비난보다 컸어. 그들은 침묵에 날 묻었다고 생각했어. 이제 침묵이 그들을 묻어. 연기가 위로 피어오르며 밤하늘에 스며들고 불꽃놀이 반짝임과 섞였어. 아래 불, 위 불, 마당이 파괴와 축하, 진실과 부정 사이에 갇혔어. 나는 목소리를 한 번도 안 높였어. 욕하거나 소리치지 않았어. 하지만 내 침묵과 증거가 어떤 연설보다 효과적으로 그들을 해체했어. 폐허의 기쁨은 없었어. 날카로운 정당함의 아픔만. 그들의 잔치제 속에서 마침내 테이블의 진짜 자리를 찾았어. 그들이 날 앉힌 쓰레기 옆자리가 아니야? 이거야, 예의의 제국, 부정의 왕국이 자체 무게로 무너진 지식. 수진이 울고, 성호 씨가 질서를 애원하고, 민호가 수치를 마시고, 나머지는 흩어졌어. 그리고 나? 제 속에 고요히 앉아 그들의 해체를 목격했어. 불이 사그라들며 그들의 웃음도 영원히 사라졌어. 그날 이후 2주가 지났어. 하지만 메아리는 안 사라졌어. 서울은 평소 속도로 움직였어. 잔디 깎고 우편함에 깃발 장식 아직 남아. 하지만 얘의 미소 뒤에 느껴졌어. 성호 씨 뒷마당에서 일어난 속삭임. 초등학교 교사로 복고했을 때 동료들이 명절 어땠냐 물었어. 조용했어. 그들은 고개 끄덕였고. 더 안 캐물었지만 안 보는 줄 알 때의 시선을 잡았어. 식료품점에서 옆 통로 두 여자가. 바비큐 들었어. 하나가 중얼. 가족 전체 산산조각. 내가 지나가자 목소리 낮췄지만 이야기는 마당을 떠나 자체 생명을 얻었어. 작은 동네 스캔들은 안 죽어. 끌어. 집에서 민호와 삶은 조용한 휴전이 됐어. 같은 집 공유하지만 같은 세상 아니야. 그는 거실에서 TV 봤고 나는 침실에서 혼자 책 읽었어. 물류만 교환. 청구서 냈어.
냉장고에 남은 거 있어. 하지만 말에 친밀함 없었어. 때론 정상은 밖에서 같아 보이지만 안은 이미 타버렸어. 그게 우리 집이었어. 내 벽은 서 있지만 사랑은 오래전에 제로. 습한 오후, 도서관에서 돌아오다 길을 지나. 그 광경이 날 놀라게 했어. 상자가 길가에 쌓여 일부는 대충 테이프, 다른 건 옷과 액자 사진이 흘러나왔어. 수진이 또 다른 상자를 끌며 있었어. 운동복과 낡은 티셔츠 입고. 머리 축 늘어지고 얼굴 창백. 남편은 안 보였지만 문이 살짝 열린 걸로 안에서 있다는 걸 안도왔어. 안 나왔어. 이웃들이 현관에 서서 식물에 물 주거나 우편 가져오는 척. 하지만 눈은 그녀를 안 떠났어. 나는 차를 늦추고 못 피했어. 그녀는 작아 보였어. 체중 줄어서가 아니야. 수치심으로. 바비큐에서 품던 빛, 승리의 턱 기울임, 사라졌어. 대신 축소된 여자, 자존심을 골판지 상자에 접어 거리에 보이게. 나는 승리감 안 느꼈어. 진실의 무거운 인정만. 그 광경이면 충분했어. 말 필요 없어. 상자가 그녀의 고백이 됐어. 엘버트 허바드가 말했어. 우리는 죄로 처벌받아. 죄 때문에가 아니야. 그 말이 맴돌았어. 수진이 소지품 무게에 버티는 걸 보며. 그녀의 몰락은 내 짓 아니야? 그녀가 스스로 붕괴를 썼어. 거짓이 불을 키워 그녀를 삼킬 때까지. 이웃들이 속삭였어. 한 노인이 날 지나며 아는 듯 손 흔들었어. 고개 끄덕임에 조용한 인정. 그들도 그녀 목소리 들었어. 정당함은 항상 포효 안에 때론 골판지 상자통에 속삭이지. 집에 돌아와 키를 카운터에 놓고 부엌 테이블에 앉았어. 집은 여전했어. 민호 어딘가 뒤에? 미래를 생각했어. 그의 침묵에 묶인 이 삶을 계속할 수 있을지. 답이 매일 명확해졌어. 은행 명세서를 다르게 봤어. 내 것과 분리할 걸 정신적으로 메모. 치료를 생각했어. 포기한 내 조각을 되찾는. 정확한 길은 몰랐지만 더 강해졌어. 덜 지워졌어. 그날 수진이 집 떠나는 걸 보며 공허 안 느꼈어. 공간을 줬어. 내 선택으로 채울 공간. 그녀의 차가 과거 상자로 무거워지며 떠나는 걸 보며 그녀 떠남만 보는 게 아니라는 걸 깨달았어. 나도 떠날 준비였어. 늦여름 공기가 매미 소리로 무거웠어. 성호씨 거리로 들어서자 고요가 이상하고 거의 장례식 같았어. 몇 주 전 터진 혼란과 멀어. 마당은 손질됐고 현관의 깃발이 축 늘어지고 이웃들이 잔디에 물 주며 모든 게 정상으로 돌아온 척 하지만 아무것도 정상 아니야. 그들에게도 나에게도. 드라이브에 천천히 차 세우며 헤드라이트가 불꽃놀이보다 뜨겁게 말타오른 그 뒷마당을 비췄어. 타버린 고기 냄새가 공기에 달라붙은 듯 기억일지도. 조수석의 작은 신발 상자, 평범하고 낡은. 안에는 티슈 페이퍼에 조심히 쌓인 아직 희망 품을 때 산 작은 아기 신발. 병원통에, 그 후 침묵통에, 조롱과 배신통에 그걸 붙잡았어. 오늘 밤, 그건 그냥 신발 아니야? 내 무기, 증거, 표지. 폐쇄는 그들이 사과할 때 안 와, 그들의 필요가 멈출 때와 그 생각이 가슴에 맥동하며 상자 들고 차 문 열었어. 마당은 이제 조용했어. 웃음 없고 잔 부딪힘 없고 잔재만. 얼룩진 테이블보가 메인 테이블에 펼쳐지고 그릴의 흉터. 의자들이 패배 후 병사처럼 어수선. 테라스로 걸어가 매미가 낮은 찬송처럼 드론. 중앙 테이블로 수진이 자랑스럽게 서서 잔들고 날 빼던 바로 그곳. 상자를 놓고 손 안정적. 뚜껑 열고 아기 신발을 중앙에 부드럽게 놓았어. 부드러운 흰 천이 희미한 현관등에 빛나. 이게 내 아이 자리야. 속삭였어. 목소리 거의 안 들리지만 고요에 날카로워.
너희가 지우려 했어? 이제 이게 너희를 지워? 머무르지 않았어. 증인 필요 없었어. 누군가 곧 찾을 거야. 행위 자체로 충분. 때론 복수는 시끄럽지 않아. 때론 테이블에 남긴 5센트 천이야. 돌아서서 샌들 아래 자갈이 부서지는 소리. 차로 돌아가며 뒤 안 봤어. 나중에 사촌 하나가 말해줬어. 성호 씨가 신발 찾았을 때 얼어붙었어. 얼굴 모든 색이 빠졌어. 항상 말할 게 있던 남자가 처음으로 아무 말 없었어. 수진이 흐느끼며 무너지며 잔인하다고 내가 넘어갔다고 주장했지만 아무도 안 믿었어. 민호는 다른 때처럼 침묵, 이미 아는 겁쟁이 증명. 이웃들이 속삭였어. 아기 신발 남겼대. 거리에서 이야기하며 어떤 거짓보다 빨리 퍼진. 내 행위가 우리 거리 전설이 됐어. 작고 단순하고 잊을 수 없어. 한 번의 반항이 평생 침묵보다 길게 메아리칠 수 있어? 그 진실을 안고 마을을 지나며 날 향한 눈이 동정이 아니라 인식으로. 집에 도착해 더 가벼웠어. 다음 아침 부엌 테이블에 서류 펼쳐 앉아. 이름 사인할 때 손 안 떨렸어. 민호와 별거 신청. 결정은 최종적. 굴욕이 강함으로. 침묵이 증거로. 슬픔이 결의로 날카로워졌어. 그들은 날 지웠다고 생각했어. 하지만 나는 침묵에 내 이름을 새겼고 그게 남아. 그날 밤 문 닫으며 공기 중 매미 메아리 아직 울릴 때 깊은 걸 깨달았어. 그들을 떠나는 게 아니야. 마침내 내게 도착하는 거야.